যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গেরেফতার গরি ফেলাই দিবো নে? ইন ন বুঝদ্দে নে? যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাই দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আর একজনরে, হদ্দে ইবারে কেন ধর? কিরে? এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। তুঁই হইয়ো দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইরগিয়ুম দে। নেত্রীর বেয়াফারে কিছু হইলে বরদাস্ত গরিত ন ফাইরগিয়ুম। আঁই দে কিয়া ওডা? হদ্দে আঁরা জানত্তুনো বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারো ফান গরি গেইয়্যে দে। কিয়া? ইন আজিয়া, ইন 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তরা ন বুঝস, মাঝে মাঝে আইল্লে কিছু ঘটনা আঁই গরাই। আল্লাহ হদ্দে, বন্দা, তরে আঁই ক্ষমতার মালিক বানাই, তর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তর আতত, বিচার বিভাগ তর আতত, মন্ত্রণালয় তর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তর মুখর ভিতরে আঁই আল্লায় 3200 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে, তরে আঁই এক হতার সবক দিয়ি দে, তর সংখ্যায় বেশি বলি, শক্তিশালী বেশি বলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যা গই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যা গই। ইয়ান তরে আঁই বুঝাইয়্যি, তুই ন বুঝস কা? ইয়া তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়ো, তুঁয়ারে ফেলাইয়েরে কিনারে দি গিয়্যই দে, কি বুঝিলা দে? কিয়ামতর মাঠর মইধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দাই যাইবোই, মা ফোয়াত্তুন দাই যাইবোই, বাফ ফোয়াত্তুন দাই যাইবোই, বন্ধু বন্ধুত্তুন দাই যাইবোই, নেতা কর্মীত্তুন দাই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দাই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, ইন তো 1500 বছর ফুরান হাম অইয়্যে দে নতুন গরি। ইন আল্লাহ আগে হইয়্যে, এতল্লা হদ্দে, হডে কলেজ ভার্সিটির ফাঁচ-ছঅ ফোয়া এক্কান দি অইয়্যেরে, এত্তর মুসিবত কেনে দূর গরিল, ইন ফাঁচ-ছ জনে গরি দে ন। ইন তো 5 মে অইতে চোখর ফানি শুরু অইয়্যে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লাহর হাঁছে ফোঁইছ্যে গই। আল্লাহ হদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়্যে, শেষ পর্যায়ে গেইয়্যে, আঁই ফাকওয়ালা আবাবিল ফাটাইয়েরে আঁই আবরাহারে ধ্বংস গরিগি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাক ছাড়া আবাবিল ফাটাইয়েরে এই জুলুমর প্রত্যাখ্যান গরিগি আল্লাহ। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরিগি দে। এই ইয়ান বুঝা ফরেদ্দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই ইসালে সওয়াব মাহফিল উপলক্ষে পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই দ্বীনি ঈমানি কিছু আলোচনা গরনর ফুননর আল্লায় সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আজিয়ার এই মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, মঞ্চ উপবিষ্ট দক্ষিণ রূপকানিয়া জামে মসজিদের সম্মানিত খতিব, অত্র অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরত মাওলানা নুরুল কাদের সাহেব দামাত বারাকাতুহুমুল আলিয়া সহ অন্যান্য হযরত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, বিশেষ গরি মাগরিবর ফরে অত্যন্ত গুরুত্বপূর্ণ বয়ান পেশ গরিগন আজিয়ার মাহফিলর অন্যতম মেহমান, বোয়ালহালী খরণদ্বীপ এমদাদুল উলুম মাদ্রাসার সম্মানিত পরিচালক হযরত মাওলানা আহমদ বিন সালাম সাহেব হাফিজাহুল্লাহ, মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দি। পিতামাতার সন্তুষ্টিতেই আল্লাহ সন্তুষ্টি, পিতামাতার অসন্তুষ্টিতে আল্লাহ অসন্তুষ্ট। এই বিষয়রে সামনে রাহি কিছু হতাবাত্তারা হইবল্লাই বুলি আঁরে জিম্মাদারি দান গরি গিয়ে। সময়র স্বল্পতা, জ্ঞানের স্বল্পতা, আঁর মতো অযোগ্যই এই বিষয়বস্তুর হক আদায় গরি যথাযথভাবে অনরারে বুঝন্নান আঁর পক্ষে সম্ভব নয়। আল্লাহর হাঁছে তৌফিক চাইর, অনরাত্তুন দোয়া চাইর, আল্লাহ সংক্ষিপ্ত সময়ে এমন কিছু হতা হইবার এবং ফুনিবার সুযোগ গরি দোক, যিন হইয়া ফুনইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। যারা হক্কানি ওলামায়ে কেরাম অলল্লা বেয়াদবি গরে, দিবো আল্লায়, দের, সামনে আরো দিবো। এক্কা দেরি অইলেও আল্লাহ বেশি দয়ালু দে, সুযোগ দিয়ে দে। বউত মাইনষে এন ন হয় নে, আমার মা ফেরইন্নত্তু বারা বেশ গরের দে, ন কা ধরের আল্লায়, ঠাইম উয়ারে ধরিবো ন, ঠাইমর বাদ দি ধরিবো না। পৃথিবীত যত বড় বড় রাজত্ব গরি গিয়ে দে বড় বড় বাদশা বেগ্গুনর ইতিহাস চঅ না। যেতদিন ফইয্যন্ত জুলুমর শেষ সীমাত ন ফোঁছিবো, আল্লাহ অ্যাকশন ন লয়। যেত্তে জুলুমর শেষ সীমাত ফোঁছে গই, তহন আল্লাহর এক্কান নিয়ম দে, দুশমন যিবা যত বড়, ধরিবো দে তত ছোড জিনিস দি। ইয়ান আল্লাহর এক্কান নিয়ম। দুশমন যিবা যত বড়, ধরিবো দে ছোড জিনিস দি। যেন নাকি নমরুদ্দে। ও হত্তর দুশমন আল্লাহ, তামাম পৃথিবীর মইধ্যে রাজত্ব গরি গিয়ে দে। তামাম পৃথিবী বিখ্যাত বাদশা নমরুদ। শুধু বাদশা দে ন, ইতে খুদা ফইয্যন্ত দাবি গরি গিয়ে। খুদা দাবি গরি গিয়ে দে ন। ইতে বলে, এনে তো মানুষ মারের দে মারের, আল্লাহরে দে মারি ফেলাইতো চার দে, নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آن که اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. শেখ ফরিদুদ্দিন আত্তারে হদ্দে, নমরুদ্দে ক্ষমতা ফাই আল্লাহল্লা বেয়াদবি গরি গিয়ে, আল্লাহ ইতারে ধরিবল্লাই আতি ন ফাটাই। উগ্গা কি দি ধরি গিয়ে দে? শুধু মুশা, এই ইন্দি হইছে নিয়ে। শুধু মুশা না, কি মুশা? লেং মুশা দিয়েরে ধরি গিয়ে দে। ও আল্লাহ, এত্তর উগ্গা দুনিয়া বিখ্যাত বাদশারে লেং মুশা দি হাই ফেলাইবি নে? হদ্দে আঁর নিয়ম এইল্লা দে। দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দি। ধরি ফেলি, নমরুদ্দরে ধরি গিয়ে দে উগ্গা লেং মুশার। আল্লাহ হদ্দে, লেং মুশা, তোত্তু চিল্লা লাগা ফরিবো। হয় ও আল্লাহ, হন মসজিদ? মসজিদত ন, তো বাদশার ব্রেইনর ডাহদি। ও আল্লাহ, হদিন থাকা ফরিবো? হদিন ন, 40 দিনর আগে ন আবি। হদ্দে কিয়া? হদ্দে কমবখত মলউনে আঁর খলিল ইব্রাহিমরে অইনত 40 দিন রাইক্কে, তুইও 40 দিন ফুরাইয়েরে আবি দে, 40 দিনর আগে ন নেইলিস। ইন এডে বন্দায় বুঝিবার হনো কুল আছে নিয়া? পৃথিবী বিখ্যাত বাদশা হাই ফেলাইয়ে দে লেং মুশায়। আর উগ্গা পৃথিবী বিখ্যাত বাদশা আছিল দে ফেরউন। ই ফেরউন। ফেরউন ইয়ান হনো ইবার নাম নয়। ই মিশরর যত রাজা আইবো বেগ্গুনর উপাধি অইয়ে দে ফেরউন। এইল্লা হদিন দেশীয় রাজার উপাধি আছে। রুম, ইতারারে হয় দে কাইসর, রুমর বাদশারে। ফারস্যর বাদশারে হয় দে কিসরা। এইল্লা বিভিন্ন দেশর রাজার হদিন আলাদা টাইটেল উপাধি থাকে। ফেরউন ইয়ান হনো ব্যক্তির নাম ন, মিশরর রাজার উপাধি অইয়ে দে কি? ফেরউন। ফেরউনর আসল নাম অইয়ে দে রাইয়ান ইবনে উসাইদ। রাইয়ান ইবনে উসাইদ। এই ফেরউনরে আল্লায় ধরি গিয়ে দে কি দি? মারি গিয়ে দে কি দি? ফানি দি। এত্তর রাজা আল্লায় শেষ গরি দিয়ে দে ফানি দি। আবু জাহিল্লা হত বড় দুশমন, মারি গিয়ে দে কি দি? মাআজ, মুআউজ দুয়া গুরা ফোয়া দি। হদ্দে গুরা ফোয়া কেনে ফারিবো? কেনে ফারিয়ে চা গই। এডে ভিতরদি অবইশ্যই আল্লার হুকুম আছে দে। আর নইলে এত বড় আবু জেহেল এত বড় উগ্গা কাফেররে বড় বড় সাহাবায়ে কেরাম অল হনিক্কা মারিত ন ফারে। আল্লাহ ইতারে আবু জেহেলরে মারাইয়ে দে হারা দায়? দুয়া গুরা ফোয়া, উগ্গার নাম মুআজ আর উগ্গার নাম মুআওয়াজ। মারেদ্দে তো বুহারি শরীফর মইধ্যে আছে দে, মারেদ্দে তো জরাদ্দে আবু জেহেলরে, এত্তো বলে ইতে হদ্দে, আঁরে জরাইলে গদ্দনা উগ্গা লাম্বা গরি রাখিস। কিয়া নেতাগিরি ফেলাই ন ফারেদ্দে। মানে, হদ্দে স্যার গদ্দনা লাম্বা কিয়ল্লা রাখা ফরেদ্দে? হদ্দে আঁরে যেত্তে এডে তোরা হাডিয়েরে রাই যাবি গই, আঁর ওয়ারিশ অলে আঁরে তুয়াইতে ন আইবো না? তো তুয়াইতে আইলে বেগ্গুনর আগদ্দি আঁরে দেহা ফান, হল্লা উগ্গা লাম্বা গরি রাখি। দেইক্কো নি? এতল্লা হদ্দে, হডে কলেজ ভার্সিটির ফাঁচ ছওয়া ফোয়া এক্কান দি অইয়েরে এত্তর মুসিবত কেনে দূর গরিল, ইন ফাঁচ ছজনে গরি কি দে ন? ইন তো 5 মে অইতে চোগর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লার হাঁছে ফোঁইছ্যে গই। আল্লাহ হদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গেইয়ে, আঁই ফাকওয়ালা আবাবিল ফাঠাইয়েরে আঁই আবরাহারে ধ্বংস গরিগি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাক ছাড়া আবাবিল ফাঠাইয়েরে এই জুলুমর প্রত্যাখ্যান গরিগি আল্লাহ। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরিগি দে। এই ইয়ান বুঝা ফরেদ্দে। যে আল্লায় আঁরারে দান গরিগিয়ে, এই আল্লাহ ইবারে যদি খুশির ঠেলার মইধ্যে ভুলি গেইয়ে গই দে অয়, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গেইয়ে গই দে অয়, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যেন নিরীহ মানুষ হষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাআ ফরিবো। কিয়া? সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মইধ্যে ফরিয়েরে মানবতা ফইয্যন্ত ফরাই যায়। অথচ রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গরিগিয়ে, আঁরাত্তুনও এই মন মানসিকতা রই যাগই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই দে না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দিয়ে, ক্ষমা গরি দিয়ে। ইয়ানই তো আল্লার পয়গাম্বরর আদর্শ। যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহাই দে। কিয়ল্লা দে দে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলল্লাই বেয়াদবি ন গরিবা। বেয়াদবি যদি গরিগিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা হামিশা হই, এগজা হই, ইয়া হইদ্দে নয়, আগে অইতে হই হই আইদ্দে। ও, সংখ্যায় বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। হ, মানে, আঁই সংখ্যায় বেশি, বেশি দিন টিক্যুম না। আঁই শক্তিশালী বেশি, বেশি দিন টিক্যুম না। তই আল্লায় টিকাইলে টিকে দে। হ, আল্লায় মানুষর গালর ভিতর দাঁত হউয়া? কি গনা ফরিবো না, হঅ না, হউয়া? 32। দর নে নরম? দর। জিব্বা হউয়া? দর নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বলও বেচারা। দাঁতে হেনে হনো ডইল্লা কুয়াইশ্যা ফাইলে, ফাঁত গরি হঅন মাইল্লে চোগদি ফানি বাইর অই যাইবো। আর জিব্বার হাম কি? দাঁতর মইধ্যে এক্কান গুস্ত বাজিলে অইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাহন। চাই আখলাক জিব্বার। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় নে? তো দাঁত কা ফরি যার গই? জিব্বা ন ফরান আছিল। আল্লাহ হদ্দে বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লায় 3200 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে, তোরে আঁই এ হতার সবক দিয়ি দে, তোর সংখ্যায় বেশি বলি, শক্তিশালী বেশি বলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইর অই যা গই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? ইয়ান তো আঁই তোরে মলই দি বুঝাইয়ি দে ন, তোর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চস যে, বেরাশ গরিয়েরে, এন গরি আয়না চস যে, এক্কা গরি চিন্তা গরি ন ফারস না? ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. এতল্লাই আলেম অকলল্লাই ইজ্জতর মুয়ামলা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লা বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবার লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা ফিছে ফিরিত ফাইত্তি ন। আর কিয়র খবর লইত ফাইত্তি ন। ইন অইলদে আল্লাহর ওয়াদা। এতল্লা ভরসা, নির্ভর আঁরা গরিগিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর? সমন্বয়ক ইতারার উঅর? কলেজর ফোয়ালর উঅর? না, না। হনো কিয়র উঅর নয় ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর? নোবেল পুরস্কার ফাইয়্যে দে ইবার উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরি গিয়ো, ইয়ানত ডুবাইয়েরে মারিবো দে। ওই যাওয়া। যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গ্রেফতার গরি ফেলাইতো মানে। ইন ন বুঝদ্দে না? যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাইয়ে দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আরেকজনরে, হদ্দে ইবারে কেন ধর? কিরে? এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। তুঁই হইয়ো দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইরগিয়ুম দে। নেত্রীর বেয়াফারে কিছু হইলে বরদাস্ত গরিত ন ফাইরগিয়ুম। আঁই দে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারো ফান গরি গেইয়্যো দে। কিয়া? ইন আজিয়া 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝস, মাঝে মাঝে আইল্লে কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কানত করোনা ফাআ গিয়ে অইলে আর কিয়া গেইয়্যে ন ন যায়। ইয়া তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়ো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গিয়ে অই দে। কি বুঝিলা দে? কিয়ামতর মাঠর মইধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাফ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তুন দেই যাইবোই, নেতা কর্মীত্তুন দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, ইন তো 1500 বছর ফুরান হাম অইয়্যে দে নতুন গরি। ইন আল্লাহ আগে হইয়্যে। এতল্লা ভরসা বন্দার উঅর ন, ভরসা হার উঅর? মুসা আলাইহিস সালাম যেত্তে ফেরাউন্নে ফিছদি দুঁরার, সাম্মে ফরি গিয়ে দে সাগর। হন সাগর? লোহিত সাগর, নীল দরিয়া ন, লোহিত সাগর। মুসা আলাইহিস সালামর আতত আছিল দে হুজুর উগ্গুয়া লাডি। বেশি কিছু ন, উগ্গুয়া লাডি। ফেরাউন্নে দলবল লইয়েরে ফিছদি দুঁরার। এহন মুসা আলাইহিস সালাম বাজি গিয়ে। সাম্মে সাগর, ফিছে ফেরাউন। মুসা আলাইহিস সালামর ফোঁয়ারা আছিল দে উন হঅদ্দে, قال أصحاب موسى إنا لمدركون. অ মুসা, ইন কেন গইল্লি? হঅ, কেন গইল্লাম? হঅদ্দে আঁরারে তো ইয়া বাজাই দিলা, ফিছদি ফেরাউন, সাম্মদি দরিয়া, আঁরা যাইয়ুম হইক্কে? এডে জাম মাইল্লেও মরা, ফেরাউন্নে লগ ফাইলেও মরা। ইয়া আঁরারে তো লেঙ্গা হলত বাজাই দিয়ো তুঁই। হঅ, কেন গরি দিয়া? ইয়া যাইয়ুম হইক্কে হইদ্দে। হঅদ্দে ওডা বেকুব। তুই ফিছদি ফেরাউন্নে দেইক্কস, সাম্মে দরিয়া দেইক্কস, উঅরে আল্লাহ আছে দে নয় না? তুই আল্লাহর উঅরে না ভরসা গরিবি? হঅদ্দে কি গরিবে গর। তো মুসা আলাইহিস সালাম আল্লাহরে হঅদ্দে, আল্লাহ, এহন ইতারা এন হঅদ্দে। আল্লাহ হঅদ্দে, অ মুসা, তুঁই চিন্তা ন গরি গিয়ো, তোঁয়ার আতত লাডি আছে দে ইবা দিয়েরে সাগরত বাড়ি মারো। সাগর হইক্কে? হন্দি? সামনে। দুশমন হন্দি? ফিছনে। আল্লাহ বাড়ি মাইত্তে হঅদ্দে। ইন দেমাগে ধরের নে, বুদ্ধিয়ে হঅর নে, সাইন্সে হঅর নে? এই যিয়ত মানুষর দেমাগ, কোরআনর এলম ওহি মাত্র শুরু অয় দে। তামাম দুনিয়া হইবো দে কি? ধরো, এই এলাকার কিছু ফোয়ারে দুঁরার, দুশমনে দুঁরার, আতত লাডিও আছে। সামনে যাইয়েরে দেহে দে বিরাট উগ্গা ডেভেলপ, সদ্দে ইস্কন্দরর নান। উঅর মিক্কে ফাল্লাইবারও জাগা নাই, কুরিবারও জাগা নাই, আতিয়ার নাই। তো মাইনষে কি হইবো? ওডা যেদ্দুরত আছে এদ্দুরত ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যেত্তে আর যাই ন ফারের, আতত লাডি আছে দে ইবা দি থিয়াই যাগই। হমাসন দুশমন যিক্কে ইক্কে এনগরি বেরগিয়া অইলো, উগ্গা বাড়ি হাইলেও মন্দ কি? এন হইবো দে ন? কিন্তু আল্লাহ হঅদ্দে ডাইরেক্ট উল্ডান কি? দুশমনে দুঁরাদ্দে ফিছদ্দি, আল্লাহ বাড়ি দিতে হঅদ্দে সামনে। ইন বন্দার বুঝত ন আইয়ের। মুসা আলাইহিস সালামে কওম অলরে হঅদ্দে, আঁই আল্লাহর হতা হই, আল্লাহ সামনে দরিয়াত বাড়ি দিতে হঅর, মাইনষে হঅদ্দে, হতা হঅদ্দে না, বেকুইফ্যা হতা। আঁরার দুশমন অইয়ে দে ফিছদি, বাড়ি কা সামনে দিতে হঅর? হঅদ্দে আল্লাহ ফেরাউন্নরে দুশমন মনে অদ্দে ন গরেদ্দে, ইতারে তো ডুবাই ফেলাইবো দে ইয়ান আল্লাহ জানে। এতল্লা ফিছা চাই লাভ কি? ইতে কুত্তর নান ঘেউ ঘেউ গরক গই। তোঁয়ার হাম অইয়ে দে সামনে যন, তুঁই সামনে বাড়ি মারো, বাড়ি মারানোর সাথে সাথে রাস্তা অই গিয়ে। মুসা আলাইহিস সালাম যারগই। আচ্ছা, মুসা আলাইহিস সালামর ভরসা রাস্তার উঅর না আল্লাহর উঅর? এতল্লাই আফতরে ফথ বানাই ফার গরাই দিয়ে। ফেরাউন্নে আইস্যে। আইয়েরে আফসোস গরের, হঅদ্দে মুসা, দরিয়ায় আঁরে চিন্নে, তুই ন চিনলি দে নে? লোহিত সাগরে হঅদ্দে বইন ফুত, তল্লা দোয়া গরিদ্দে বউত দিন অইতে, তল্লা কাজাজি গরিবল্লাই আই। এহন ফেরাউন্নর গুরা যিবা আছে ইবা ন লামে, কিয়ল্লা ইবা আজাব অইবো দে ইয়ান দেহের। গুরা ইবা ন লামের। তেহন লামাইবো কেনগরি? আল্লাহ জিবরাইলরে হঅদ্দে, ফেরাউন্নর গুরা তো ন লামের, তুঁই উগ্গা বেহেস্তত্তুন গুরা লইয়েরে ইবার আগদি যঅ গই। উগ্গা লামিলে আরগুন বেগ্গুন লামিবো। এন নয় নে? জিবরাইলে বেহেস্তত্তুন গুরা উগ্গা লই ফেরাউন্নর গুরার আগদি যেত্তে চলাইয়েরে গেইয়্যে, ফেরাউন্নর ইবা লাইম্মে। এহন নেতার গো যেত্তে লামি গেইয়্যে, কর্মীর গুন আর বই থাইত ফারের না? ন মাতের। নেতা উগ্গা মিক্কেদি গেইয়্যে, হঅদ্দে ইন্দি যেত্তে ইবা গেইয়্যে, আঁরা উইক্কে যাই, ঘিরিয়েরে বেগ্গুনে ধরিয়েরে বাঁধি ফেলাইয়্যে। যা। যেত্তে নাকি ফেরাউন্নর গুরা ইবা যেত্তে দলবল সহ লই গুরা উন লইয়েরে ঠিক লোহিত সাগরর মাঝখানে গেইয়্যে, ফেরাউনে মাঝখানে যঅনর ফরে ফানিয়ে বলে আল্লাহরে হঅদ্দে, আল্লাহ রে, এত্তর উগ্গা জালেম, এত্তর উগ্গা দুশমন, আঁর ইন্দি যারগই দে, আঁরে এক্কা অনুমতি দঅ না, ইতার লাই কাজাজি গইত্তাম। আল্লাহ হঅদ্দে যা গর গই। এমন ভাবে ফানির মইধ্যে বেড়াই ধরি গিয়ে দে ফানিয়ে, এনে উল্ডি যারগই, হতন এক্কে ডুবি যারগই, হতন ফানি এক্কে গরের, এন গইত্তে গইত্তে মরিবার অক্ত অইয়্যে। এই টাইমর মইধ্যে ফেরাউন্নে হঅদ্দে, آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين. ইয়ে বলে ইমান আনের। আরো কেনগরি ইমান আনের দে? آمنت, আঁই ইমান আইন্যি। হইল্যা, أنه لا إله إلا الذي آمنت به بنو إسرائيل. বনি ইসরাইলে যেই রবর উঅর ইমান আইন্যে, এই রবর উঅর আঁই ইমান আইন্যি। وأنا من المسلمين, আঁই এহন একজন মুসলমান, ফাক্কা মুসলমান। আল্লাহ কি হদ্দে? الآن। ওমা। ইয়ানে কি ইমান আইন্যে দে, হ্যাঁ? وقد عصيت قبل وكنت من المفسدين। তুই তো ইচ্ছে পহিলে ইন্টারন্যাশনাল টেররিস্ট। তুই তো ইয়ার আগদ্দি বেডা শীর্ষ সন্ত্রাসী আছিলি। এহন ইমান আনদ্দে নাকি? এই জিব্রাইল, ফুট হদিন লই গালর ভিতর ঢুকাই দে। ইতার ইমান কবুল অইতো ন। ফেরাউনরে ডুবাইয়ে দে রাস্তা হন্নত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়ে, ইবাত। তে এহন প্রশ্ন অইয়ে দে, একজনরে ফার গরাই দিলে আরেকজনরে ডুবাইল কিয়া? ওই ইমান লই বেশ কম। ফেরাউনর ইমান রাস্তার উঅর ন, হার উঅর? ফেরাউনর ইমান অইয়ে দে আল্লাহর উঅর ন, হার উঅর? রাস্তার উঅর। আর মুসা আলাইহিস সালামর বিশ্বাস অইয়ে দে, তাওয়াক্কুল ভরসা অইয়ে দে আল্লাহর উঅর, রাস্তার উঅর ন। এতল্লা আল্লায় রাস্তা বানাই মুসা আলাইহিস সালামরে ফার গরাই দিয়ে, ফেরাউনে যেহেতু আল্লাহর উঅর ভরসা ন গরি রাস্তার উঅর ভরসা গরি, এই রাস্তা ইবার মইধ্যে ডুবাইয়ে। এতল্লা ও ইমানদার অল, ও মুসলমান অল, ভরসা সেনাবাহিনী ন, ভরসা নোবেল প্রাপ্ত জয়ী মানুষ ন, ভরসা হনো স্টুডেন্ট ন, ভরসা হনো দল ন, সমস্ত ইমানদারর তাওয়াক্কুল ভরসা কেবলমাত্র হার উঅর? যদি আল্লাহর উঅর ভরসা ন গরি দে, মুসিবত ইবা আবার আনিবো। অইন্য হনো মাধ্যমে লই যাইবো। ভরসা আল্লাহর উঅর রাইবা। আল্লায় চাইলে ইনশাআল্লাহ বাংলাদেশর মুসলমান অলরে আল্লায় চাইলে এই রহমতর এক্কান ফয়সালা গরি গিয়ে, আল্লায় এভাবে গরি শান্তিময় দেশর মানুষ শান্তিয়ে কোরআন হাদিস মতো, ইসলাম মতো নিজরে মুসলমান হিসাবে পরিচয় দিয়েরে চলাফিরা গরিত ফারে ফান স্বাধীনভাবে, এই পরিস্থিতি ইয়ান আল্লাহ আঁরার দেশর মইধ্যে দায়েম এবং কায়েম রাহক, আমিন। তইলে দুইয়ান জিনিসর শাস্তি আল্লাহ দুনিয়াইতো দিবো, আখেরাতর কিন্তু আছে। তো দুনিয়াত দিবো দে, কিয়ল্লা দিবো দে? তামাম দুনিয়ার মানুষ অলরে শিক্ষা অর্জন গরিবল্লাই। এত্তে এক্কান অইয়ে দে যারা মা বাফল্লা বেয়াদবি গরে, আর এক্কান অইয়ে দে যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে।